เหลือเชื่อ ตอนนี้เพลงใหม่น้องธิดาลาว ยอดวิวทะยานขึ้นสู่ฟีดสูงสุดของเพลงน้อง เกือบจะทะลุ 20,000 ภายใน 1 มื้อ สบายดี สวัสดี FC แฟนคลับของน้องธิดาลาว บ่ว่าจะอยู่ทั้งฝั่งไทย ฝั่งลาว สหรัฐอเมริกา อยู่แคนาดา หรือว่าต่างแดน ต้องขอทักทายสบายดีนำกันหมดสู่ผู้สู่คน มาพบมาพ้อกันช่วงค่อยค่ำยามแลง แต่ว่ามื้อนี้บ่ค่อยดีปานใด มื้อคืนนี่ตอนเดิกๆ พายุเข้าถล่มทลายสายไฟบ้านเจบ่าวลาวขาดสองเส้นใหญ่ เป็นสายไฟหลักมาใส่หม้อแปงหม้อแบงใหญ่ เฮ็ดให้บ่มีไฟใช้เกือบครึ่งมื้อ มาบัดนี้ไฟฟ้ามาแล้ว สัมผัสว่าตอนนี้มืดครึ้มเข้ามา ก้อนเมฆใหญ่ๆ ปกคลุมอยู่ในเมืองเวียงจันทน์ เจบ่าวลาวคาดว่าอีกบ่กี่เท่าใดชั่วโมง พายุก้อนนี้ถล่มลงเมืองเวียงจันทน์แน่นอน พี่น้องทางฝั่งไทย อุดร หนองคาย ไล่ลงไปแถวใกล้ๆ กัน ก็ให้ระมัดระวังแด่เด้อ คันถ้าฝั่งนี้เจอฝั่งนั้นก็เจอถล่มคือกันนั่นล่ะท่านผู้ชม เพลงนี้เป็นเพลงใหม่ล่าสุดที่ปล่อยลงมื้อวานนี้ตอน 6 โมงแลง หลายคนก็ยังบ่ทันได้เบิ่ง หลายคนก็ยังบ่ทันได้สนใจพอปานใด เพราะว่าอิหยัง เพราะว่าหลายคนไปสนใจเรื่องไลฟ์สดของทีมงานน้องธิดาลาว ขึ้นคอนเสิร์ตช่วยวัดแห่งหนึ่งอยู่ ซึ่งมันเป็นกระแสค่อนข้างว่าฮ้อนแฮงกว่าเพลงใหม่ด้วยซ้ำไป หลังจากจบคอนเสิร์ต ข้อยหาก็จะมาไล่เบิ่งมื้อเช้านี้ และข้อยก็เชื่อว่าหลายคนก็จะได้เห็นมื้อเช้านี้นำกันแหละ หว่างจากเชียร์สดๆ มาเบิ่งเพลงโตนี้ ทีแรกข้อยก็คิดว่าเพลงโตนี้นะ มันจะมีแต่เกณฑ์เอาพ่อๆ แม่ๆ นางรำมาลำฟ้อนร่วมกันกับธิดาลาว แต่ที่จริงแล้วมันบ่มีแต่เท่านั้นได๋ FC แฟนคลับ มันมีหลายกว่าที่เฮาคิด เป็น MV ขอเว้าได้เลยว่าตั้งแต่น้องธิดาลาวมีเพลงเป็นของตนเอง นี่คือ MV ดีที่สุดเท่าที่ข้อยได้เบิ่งมา เฉพาะเพลงของน้องธิดาลาวนะ บ่ได้เอา MV ตัวนี้ไปเปรียบเทียบใส่กับคนอื่น แล้วฝีไม้ลายมือ การตัด การตบ การแต่ง การจัดฉาก การคิดบทละครเอามาเป็นเนื้อ MV น่าจะเป็นพ่อภูศรีวิไลคนเดียว พ่อภูเอาอยู่ เฮ้ย คันสิเว้าแล้วพ่อภูเป็นเพียงนักร้องคนหนึ่ง ผันโตมาเป็นนักแต่งนักคิด แต่ว่าเฮ็ดได้ดีขนาดนี้ ห่วย คือว่าข้อยยกโป้ให้ ทั้งอ้ายเคก็เป็นทั้งนักแสดง เป็นทั้งมือกล้อง พ่อภูศรีวิไลเป็นทั้งผู้กำกับ เป็นทั้งผู้แต่งเพลง โอ้โหย แม่เจี๊ยบเป็นผู้มาถ่าย MV คู่กันกับน้องธิดาลาว นอกจากนางรำเป็น 10 10 คนแล้ว เกณฑ์ครูบาอาจารย์ เกณฑ์น้องๆ นักเรียนมาเกือบเป็นร้อย เอาน้องๆ นักเรียนมานั่งอยู่พระอุโบสถก้มกราบหลวงพ่อ ป๊าดโธ่ ทุกคนเอ้ย ทางด้านหลังหลวงพ่อก็คือ พระเจ้าสำริดชัยมงคลบ่ ท่านผู้ชม FC แฟนคลับ หลังจากที่จะมีนักเรียนแล้วก็มีครูบาอาจารย์ ใส่ชุดครูเป็น 10 10 คน น้องๆ ก็ใส่ชุดนักเรียนเป็นร้อยร้อยคนพุ้นติ ป๊าดโธ่ คือ MV ตัวนี้ข้อยยกให้เป็น MV ที่ดีที่สุด ซึ่งพ่อภูศรีวิไลคือจัดหนักจัดเต็ม เกณฑ์เอานักเรียน เกณฑ์เอาประชาชนที่เขาเจ้าเคารพบูชาพระเจ้าใหญ่ชัยมงคลนี่นะ อยู่บริเวณอ้อมข้างวัด มาร่วมทำการแสดงนำ แล้วเพลงเป็นจังหวะโจ๊ะโจ๊ะ เพลงนี่เว้าเกี่ยวข้องกันกับความทุกข์ความยากความจน จึงดั้นด้นมาหาพระเจ้าใหญ่ชัยมงคล มากราบบูชา ได้หวังแต่ว่าพระเจ้าจะช่วยค้ำจุนหนุนส่งให้ลูกให้หลานประสบผลสำเร็จ เนื้อในใจความของเพลงมันเป็นลักษณะแบบนี้แหละท่านผู้ชม FC แฟนคลับ ยิ่งไปเจอวรรคเคิ่งกลางที่น้องธิดาลาวย้อนฟ้อนใส่กับนางรำ โอ้ย คือ ใจข้อยเต้นตุ้มๆ ต่อมๆ คืออยากฟ้อน อยากดีด อยากเต้นนำพู้นแหละ ท่านผู้ชม FC แฟนคลับเอ้ย เฮ้ย นับวันยิ่งเฮ็ดได้ดี โตศิลปินก็มีการพัฒนา โตผู้แต่งเพลง โตผู้กำกับ คือพ่อภู ศรีวิไล ฝีไม้ลายมือก็พัฒนาขึ้น คนเฮาบ่มีผู้ใดเก่งมาตั้งแต่กำเนิด ขอเพียงแต่เจ้าลงมือเฮ็ด ครั้งแรก ครั้งที่หนึ่ง ครั้งที่สอง มันก็คงจะบ่ดีบ่งาม แต่ครั้งที่สาม ครั้งที่สี่ จากคำดูหมิ่นดูถูก เฮาเฮ็ดบ่หยุดบ่หย่อน เฮาก็จะเก่งขึ้น เก่งขึ้น พัฒนาขึ้น พัฒนาขึ้น เปรียบเสมือนน้องธิดาลาวก็เช่นเดียวกัน หากะมาเข้าวงการหมอลำ อยู่บ่ฮอดปี ก็จะมีแต่คำดูถูก คำดูแคลนต่างๆ นานา จะเว้าโน่นเว้านี่เว้านั่น มาก็หลายอย่าง แต่ว่าอนาคตภายภาคหน้า มันจะโด่งจะดังไปหน้าติ๊กๆ ท่านผู้ชม FC แฟนคลับ หลังจากเพลงนี้ปล่อยไปนะ ปัจจุบันนี้ยอดวิวคือมุ่งหน้าสู่ 20,000 วิว สำหรับตัวน้องธิดาลาวแล้ว ในหนึ่งมื้อได้เกือบ 20,000 วิวนี่ ข้อยคิดว่ามันเป็นเรื่องที่บ่ธรรมดา แต่คันถ้าเป็นหมอลำมีผู้ติดตามเป็นล้านๆ แท้ อันนั้นแท้ ของเขาแท้ มื้อหนึ่งมื้อละแสนสองแสน มื้อละล้านวิว แต่อันนี้เฮาความโด่งความดังเฮาอยู่ในระดับนี้ เฮาได้ส่ำนี้ก็ถือว่าสุดยอดแล้วล่ะ ท่านผู้ชมเอ้ย เดี๋ยวไปฟังคำคิดคำเห็น FC แฟนคลับเนาะ เขาเจ้าจะว่าจั่งใด หลังจากที่เห็น MV เต็มเพลงนี้แล้ว คนนี้บอกว่า สบายดี FC น้องธิดาลาวทุกคน ว่าซั่นเด้ ติดตามทุกเพลง เป็นกำลังใจให้ทุกผลงานเด้อ ว่าซั่น โอ้ อันนี้ทีมงานของเพชรลำเพลินมาคอมเมนต์ว่า ขอบารมีหลวงพ่อใหญ่ไชยมงคล อำนวยพรให้เด่นให้ดังเด้อ แชร์ให้แล้ว ป๊าดโธ่ เพชรลำเพลินขนาดมาแชร์ให้ นั่นก็ถืกอกถืกใจแล้วเพลงนี้เนาะ คนนี้ก็บอกว่า ขอ 3 ล้านยอดวิวครับผม FC ธิดาลาว ว่าซั่น ผู้ต่อมาก็บอกว่า ขอเสียง FC น้องธิดาลาวศรีวิไลแน่ครับ บ้านศรีวิไล ว่าซั่นเด้ ผู้นี้ก็บอกว่า ม่วนหลาย สร้างสมประสบการณ์ไปเรื่อยๆ ยังเด็กอยู่ รอเวลาเด่นดังไปในวันข้างหน้านะ น้องธิดาลาว เห็นบ่ล่ะ คนนี้ก็บอกว่า ว่าจั่งใดเนาะ คนนี้เนาะ ช่วยกันนะ ประชาชนทุกประเทศ ทั่วโลกสามัคคีกันไว้ดี ว่าซั่นเด้ เพลงก็เป็นมงคล คนฮ้องก็เสียงดี ปังๆ ดังๆ ช่วยแชร์แล้ว โอ้ย ท่านผู้ชม ปรบมือให้ทุกคนช่วยกันแชร์ แม้กระทั่งเพชรลำเพลินก็มาแชร์เพลงนี้ให้น้องธิดาลาว ขอให้พวกเฮาสามัคคีกันฮักกันแบบนี้ตลอดไป ผู้ใดได้ฟังแน่ คอมเมนต์มาหลายๆ ฮู้สึกจั่งใด ฟังแล้ว ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี